ఈ వీడియోలో మిల్క్ లేదా మిల్క్ ప్రోడక్ట్స్ కర్డ్ కానీ పన్నీరు లేదా మిల్క్తో చేసిన స్వీట్స్ లేదా బేకరీ ఐటమ్స్ వీటిని తీసుకుంటే దగ్గు వస్తుందా, అలర్జీ వస్తుందా, సైన్స్ ఏం చెప్తోంది, ఈ విషయాల గురించి మాట్లాడుకుందాం. చాలామందిలో మిల్క్ తీసుకుంటే ఎలాంటి ప్రాబ్లం ఉండదు, కానీ కొద్దిమంది ఆల్రెడీ అలర్జీ వ్యాధితో ఇబ్బంది పడుతున్న వాళ్ళు, బ్రాంకైటిస్, అలర్జిక్ రైనైటిస్, థ్రోట్ ఇరిటేషను ఇలాంటి సిమ్టమ్స్ ఆల్రెడీ ఉన్నవాళ్ళు మిల్క్ తీసుకున్నప్పుడు వాళ్ళకు దగ్గు ఎక్కువ అవుతోంది, గొంతులో ఇరిటేషన్ వస్తుంది అని చెప్తూ ఉంటారు. అయితే కొంతమందికి గొంతులో కఫం పేరుకుపోయినట్లుగా, జిగురుగా అతుక్కుపోయినట్లుగా, ఆ కఫాన్ని తీయాల్సిన అవసరం ఉన్నట్లుగా, కాఫ్ వచ్చినట్లుగా, ఇరిటేషన్ ఉన్నట్లుగా ఫీల్ అవుతూ ఉంటారు. అయితే మిల్క్ వల్ల గొంతులో ఒక కోట్ మాదిరిగా ఏర్పడుతుంది కాబట్టి వాళ్ళలో ఈ సిమ్టమ్స్ ఉంటాయి. కానీ నిజానికి మెజారిటీ పీపుల్లో ఇలాగ కఫం రావటం, కఫం పెరగటం అనేది జరగదని సైన్స్ చెప్తోంది. అయితే 2 కారణాలతో మిల్క్ వల్ల కొన్ని ఇబ్బందులు ఉంటాయి. ఒకటి లాక్టోస్ ఇంటాలరెన్స్ అంటాం. అంటే కొంతమందిలో వాళ్ళకి ఈ లాక్టోస్ అనే షుగర్ని డైజెస్ట్ చేసే లాక్టేజ్ అనే ఎంజైము స్మాల్ ఇంటెస్టైన్లో ఉండదు కాబట్టి వాళ్ళల్లో బ్లోటింగ్ అనేది, అసిడిటీ అనేది, గ్యాస్ రావటం ఇలాంటి ప్రాబ్లమ్స్ కొంతమందిలో జరుగుతూ ఉంటాయి. అది లాక్టోస్ ఇంటాలరెన్స్ అని చెప్తాం. మరికొంతమందిలో ప్రోటీన్ అలర్జీ, కెసిన్ అని, వే అనే 2 ప్రోటీన్స్ ఈ మిల్క్లో ఉంటాయి. ఆ మిల్క్ ప్రోటీన్స్ వల్ల కొంతమందిలో అలర్జీ వచ్చే ఛాన్స్ ఉంది. అయితే ఈ అలర్జీ వల్ల కొంతమందిలో స్కిన్ అలర్జీ, స్కిన్ ర్యాష్ రావటం, ఇచ్చింగ్ రావటం, మరికొంతమందిలో పొట్టలో ఇబ్బంది రావటం, గ్యాస్ట్రోఈసోఫేజియల్ రిఫ్లక్స్ రావటం జరుగుతుంది. మరికొంతమందిలో దగ్గు, ఆయాసము, పిల్లికూత, విజిల్ సౌండ్స్, చెస్ట్ టైట్నెస్ ఇలాంటివి అలర్జీకి సంబంధించిన లక్షణాలు కొంతమందిలో జరుగుతాయి. అయితే వీటికి పరిష్కారాలు ఏమిటి? లాక్టోస్ ఇంటాలరెన్స్ ఉండే వాళ్ళల్లో లాక్టోస్ ఫ్రీ ప్రోడక్ట్స్ని తీసుకుంటే బెటర్. వీటిల్లో ప్లాంట్ బేస్డ్ మిల్క్ తీసుకున్నట్లయితే ఓట్స్ కానీ, రైస్ కానీ లేదా సోయా వీటికి సంబంధించిన మిల్క్ ఇలాంటివి వాడుకోవచ్చు. అదే కెసిన్ కానీ, వే ప్రోటీన్స్కి అలర్జీ ఉన్నట్లయితే అది ట్రూ ఇమ్యునలాజికల్ అలర్జీ అనమాట. దాంట్లో మనకు ఐజీఈ అనే యాంటీబాడీ వస్తుంది, హిస్టమిన్ అనేది రిలీజ్ అవుతుంది. కాబట్టి కొంతమందిలో ఈ యాంటీ అలర్జీ మెడిసిన్స్ అనేవి వీళ్ళకు హెల్ప్ అవుతాయి. కాకపోతే ఆ అలర్జీ రియాక్షన్స్ అనేవి ఎక్కువగా ఉన్న వాళ్ళు ఈ మిల్క్ ప్రోడక్ట్స్ని పూర్తిగా అవాయిడ్ చేయడమే మంచిది. కొద్దిపాటి అలర్జీ సిమ్టమ్స్ ఉండేవాళ్ళు మాత్రం పాలని ముఖ్యంగా వేడిగా తీసుకోవటం, దాంట్లో పసుపు కూడా వేసినట్లయితే గొంతులో సూదింగ్ ఎఫెక్టు, యాంటీ అలర్జీ ఎఫెక్టు, అదేవిధంగా సీక్రెషన్స్ ఈజీగా క్లియర్ చేయటం ఇలాంటివన్నీ కూడా ఉంటాయి. కాబట్టి వేడి పాలల్లో పసుపు వేసుకొని తీసుకోవడం అనేది మంచి పద్ధతి. మరికొంతమంది ఎవరికైతే అసిడిటీ ప్రాబ్లం ఉంటుందో వాళ్ళు మిల్క్ కానీ, కర్డ్ కానీ, మిల్క్ ప్రోడక్ట్స్ వేరే ఏవైనా కూడా రాత్రిపూట తీసుకోకుండా ఉంటే మంచిది.